안녕하세요. 오늘도 모든 소란을 잠재우고 당신의 기분을 편안하게 만들어줄 다정한 목소리 이나읍입니다. 오늘 낭독할 작품은 김혜안 작가님의 산문 슬픔이 환해지는 순간입니다. 이 작품은 온전한 나를 만나고 싶은 당신에게 환한 빛으로 기록될 일상의 순간들과 과거의 기억과 감정에서 작별하지 못한 당신에게 충분히 괜찮아 라는 따스한 위로를 건네는 이야기입니다. 낭독을 통해 작가님의 따뜻한 위로와 함께 당신 안에 빛나는 순간들을 발견하고 위로받는 시간을 가지시길 바랍니다. 봄날의 기운처럼 만개하는 빛. 왜 망각의 힘은 슬픈 기억 앞에서만 무력할까? 과거를 떠올리면 자꾸만 어두운 기운이 몰려왔다. 그러다 보면 원망이나 두려움 같은 암흑처럼 짙은 색의 감정이 휩쓸듯이 몰려와 내 안을 차지했다. 버겁고 묵직한 기억들이 내게 진득하게 붙어 있으므로 종종 우울한 날이 찾아왔다. 음울했던 기억 따위는 없었다는 듯이 말끔하게 벗어나고 싶은데 언제까지 지난날에 붙잡힌 채로 살아야 할까? 아무리 모른 척 앞으로 나아가려고 해도 슬픔에서 비롯된 감정은 자꾸만 말을 걸었다. 광활한 곳에 외롭게 남겨져 어둠의 잔영을 복개하고 있는 나를 자주 발견했다. 그때마다 과거와 제대로 작별하지 못했다는 사실을 알았으면서도 안개처럼 모호하게 살았다. 과거를 대하는 나의 태도는 우유부단했고 비겁했고 무엇보다 무책임했으므로 그래서 과거의 편지를 전하고 싶었다. 안부를 묻고 소식을 전하는 마음을 보내고 싶었다. 그건 정말로 다 지난 일이라고. 더는 미련을 두지 않아도 된다고. 체념이나 포기와 같은 약간은 패배의 성격이 묻은 채로 내버려 둔다고 해도 상관없다고. 괜찮아질 수만 있다면, 제대로 흘려보낼 수만 있다면 그걸로 충분하다고 말해주고 싶었다. 그리고 실제로 무엇도 혼재되지 않은 오롯한 오늘을 맞이하고 싶었다. 붙잡지 않고 살아도 되는 기억들은 하나씩 내려놓고 차라리 기록하기를 결심한 날부터였을까. 종이 위에 써내려간 내가 가진 슬픔은 차츰 왜소하고 빈약해져 갔다. 반대로 반갑고 즐거웠던 장면이 번뜩 다가와 눈을 마주치는 순간들이 늘어났다. 어두운 기억 속에서도 시들지 않은 빛으로 남은 순간들이 어둠의 이면 곳곳에 숨겨져 있었다. 둥근 달처럼 밝은 기억이 존재한다는 걸 발견하는 날이면 하루 전체가 더 역동적으로 움직였다. 더 나은 내가 되고 싶다는 결심이 평소보다 높은 고도에 둥실둥실 올라가 요동쳤다. 언젠가 동해로 여행을 갔다가 느린 우체통에 엽서를 붙인 적이 있었다. 1년이나 느리게 배달될 말들을 쓰면서 미래의 시간에 머물고 있다는 기분이 들었다. 이 책에 담긴 원고를 쓰며 오늘도 나에게 닿을 편지 같은 글을 썼다. 과거를 겁내지 않고 슬픔에 동요하지 않고 그런 감정을 가졌던 나를 가만히 펼쳐놓고 글로 썼다. 그러는 동안 내가 가진 상처의 크기가 옅어지고 있다는 뭐라 설명하기 어려운 용기를 느꼈다.
이렇듯 슬픔이 잦아들고 불안을 잠재우는 시간이 포개지다 보면 어느 날엔가 과거에서 반가운 소식이 들려올 것 같다. 비로소 괜찮아지고 나아지고 있다는, 봄날의 기운처럼 만개하는 빛이 쏟아질 거라는 답장이 도착할 것만 같다. 소주 한 모금. 딱 한 달이었다. 내가 이런 상황에 나를 아무렇게나 내버려 두고도 용인할 수 있는 기간. 그러니까 다음 날이면 아무것도 남지 않는 술자리에 시간이 어떻게 흘러가든 말든 나를 방치할 수 있는 기간은 한 달 정도였다. 4시간 가까이 버스를 타고 통학을 하는 주제에 막차 시간까지 알뜰하게 챙겨 나름대로 열심히 술자리를 지키고자 애를 썼지만 또렷하게 기억나는 것도 남는 것도 없었다. 심지어 왜 모여서 술을 마시게 되었냐는 야단이 아니라 정말이지 단순히 대학 생활이 궁금해서 하신 엄마의 물음에도 아무런 답을 하지 못했다. 대체 술을 왜 마신 거지? 처음에는 사람들을 따라 아무렇게 마셨다. 겉보기에 멀쩡한 저 투명하고 맑은 물에 대체 뭘 탔길래. 사람들은 볼이 발그레해졌고 말이 많아지거나 반대로 느려지기도 했으며 마지막에는 천천히 이성을 잃어갔다. 술을 왜 마시는가에 대한 의구심은 점차 술을 마셔서 뭐하나에 대한 회의감으로 번졌다. 가끔은 기억의 밭이 마음대로 파헤쳐져 군데군데 기억이 구덩이로 빠져나가기도 했다. 그러다 술을 마시고 다닌 그 한 달이 아깝다는 생각에 다다랐다. 아깝네. 아까운 시간이었네. 술을 잔뜩 마신 채 깜깜해진 창밖을 바라봤다. 달리는 버스 안에서 서울 야경을 바라보는데 창문에 비친 사람들의 표정도 나와 비슷해 보였다. 허전해 보이는 눈동자와 비에 젖은 우산처럼 지쳐 보이는 어깨. 집으로 향하는 버스에서 허공을 바라보는 날은 자꾸만 늘어났고 그렇게 술은 내게서 멀어졌다. 내가 기억하는 술의 첫인상은 공허함이었다. 그러나 학생이 아닌 채로 마주한 술은 전혀 예상하지 못했던 모습이 되어 내게 다가왔다. 예전과는 사뭇 다른 국면을 마주하면서 술과의 관계를 다시 맺는 시작점이 되었다. 술이 가진 가장 뚜렷한 속성인 쓴맛이 느껴지지 않게 된 것이다. 비로소 술이 달게 느껴졌다. 술이 있으면 왠지 더 솔직해지고 용감해져서 말수가 늘어나기도 했다. 그래서인지 술자리에서 친해진 사람들과는 더 빨리 친해지는 것 같기도 했다. 모임이나 약속이 없어도 먼저 술을 찾게 되는 날이 늘어났다. 술에 대한 나의 입장이 달라진 이유가 대체 뭘까? 술맛이 다르게 느껴진 이유를 오래 고민했고 목욕탕에서 유레카를 외쳤다는 아르키메데스의 일화처럼 어느 순간 단번에 깨달았다. 속이 상해야 소주가 달더라고. 어른이 되고 나서는 먼저 술을 찾게 되는 날이 종종 생겼다. 그런 날들의 공통점은 속이 상한 날이라는 것이었다. 적당히 속이 상한 게 아니라 속이 무척 사무치게 상한 날에 소주를 마셔야 달게 느껴진다는 게 내가 내린 최종적인 결론이었다. 술이 달라진 것을 넘어서 주종에 대한 기호가 생기기도 했는데 굳이 맥주와 소주의 포지션을 따지자면 소주의 작은 몸통 뒤에
감춰지지도 않는 맥주를 숨겨두고 싶었다. 적당히 날이 좋고 선선한 날에 맥주가 생각났다면 속상한 날에는 소주를 마시고 싶었다. 소주야말로 인생이 더 쓴지 술이 더 쓴지를 가늠하기에 적합했기 때문이었을까? 맥주를 삶의 어두운 면은 모른 채 해사하게 웃는 상태로 지켜주고 싶었다면 소주는 있는 그대로 인생과 맞서게 하고 싶었다. 응당 인생과 대적할 만한 상대는 시원한 맥주가 아니라 씁쓸한 소주인 것 같았다. 점점 써지는 삶을 기꺼이 소주로 응수하고 싶었다. 술 기운이 제법 올라온 채로 밤거리를 걸을 때면 이렇게 어른이 되는 거구나 하고 실감이 났다. 그 감각은 무게감, 책임감, 부담감과 같은 종류의 도저히 정을 붙일 수 없는 감정들이었지만 적당한 긴장에서 우리는 더 좋은 실력을 발휘하듯이 그런 감각들이 나의 잠재된 무언가를 자극하고 깨워줄 것 같았다. 사람들과 소주를 사이좋게 나눠 마시고 나란히 걷는데 어젯밤에 내린 눈이 길거리에 이리저리 남아 있었다. 적당히 해가 드는 곳에 눈은 금세 녹았는데 그늘이 진 곳은 딱딱한 얼음으로 굳어 경직되어 있었다. 행여나 넘어질까 싶어 비틀거리던 발길에 힘이 잔뜩 들어갔다. 술은 땅에 들러붙어 있는 얼음처럼 경직된 일상을 부드럽게 녹여주는 존재라는 생각이 들었다. 사는 게 너무 춥고 쌀쌀맞고 그래서 자꾸만 마음이 경직될 때 찾아오는 반가운 균열이라고 할까? 술이 만들어낸 빈틈을 노리고 스며든 사람들의 온기 덕분에 속상한 마음이 사르르 녹았다. 딱 소주 한 모금만큼의 작고 작은 따뜻함에 기대어 사람들은 조금씩 무장해제되고 서로가 가진 체온을 기꺼이 내밀게 되는 건지도 모른다. 결코 아까워하거나 아끼지 않고서 고작 이 작은 술잔에 담긴 마음이 넘치도록 많았다는 것을 이제는 안다. 아무래도 울적한 날이면 어김없이 쓰고 달기를 반복하는 소주를 한 잔 기울이고 있을 것 같다. 그리고 나면 소주가 건네준 몽롱한 마음을 무기 삼아 심술궂은 날들도 이겨낼 수 있을 듯하다. 어떤 쌀쌀맞은 일도 기꺼이, 아니 기었고 달게 삼킬 수 있을 듯하다. 물론 이런 생각이야말로 쌀쌀한 날씨에 술을 몇 잔 마셔서 술기운을 핑계 삼아 중얼거리는 푸념에 가까운 말이지만 밑줄 친 기억, 말, 사람의 생각이나 느낌 따위를 표현하고 전달하는 데 쓰는 음성기호. 오늘도 얼마나 많은 말 속에서 무수한 시간을 보냈을까. 말이 없는 세상은 상상할 수 없다. 말이 주는 기쁨, 말에 걸어보는 기대, 말을 하기 위한 용기, 말로만 외치는 공허함, 말로 인한 상처, 말은 곧 사람의 마음을 대신한다. 그동안 마주했던 수많은 말 중에서 내 곁에 남아 맴도는 말들을 떠올려 본다. 어떤 말은 어린 시절부터 가슴에 박혀 어른이 되도록 빠져나오지 못했다. 어느 말은 오기와 끈기가 되어
내가 다짐하고 결심하도록 만들었으며 가슴을 두근거리게 하기도 했다. 그러다 입버릇처럼 말로만 반복하던 미래가 어느새 오늘이 되기도 했다. 말은 때때로 숨기고 싶은 속내를 감추는 유용한 수단이 되기도 했다. 누군가는 말 하나에 놓쳤던 꿈을 다시 쥐어보기도 했으며 어떤 이는 뱉은 말을 지키기 위해 자신의 평생을 쓰기도 했다. 말은 목적과 의도가 같을지라도 어떤 단어를 쓰고 어감을 가졌는지에 따라 전혀 다른 의미가 되었다. 사람을 만나 말하기를 좋아하고 게다가 말하는 직업까지 가진 나는 말을 조금 더 세밀하게 들여다보게 되었다. 말이 가진 힘이 무엇인지 궁금했다. 아이들을 가르칠 때 말 하나에 사람의 마음이 얼마나 달라질 수 있는지 얘기하곤 했다. 말을 단정하고 따뜻하게 잘해서 어디서든 호감을 얻고 어여쁨을 받길 바라는 마음으로, 본심은 그게 아닌데 아무렇게나 표현해서 괜한 질투와 미움을 받지 않았으면 하는 마음으로, 자신을 대신해 줄 말을 소중히 여길 줄 알고 결코 말에 끌려다니지 않으며 제 의지대로 말을 능숙하게 다뤘으면 했다. 날아갈 듯한 환희의 순간도 말로 전할 수 있었으면, 인생 전체가 망가졌다는 기분이 들 때도 말 하나에 기대어 무너지지 않았으면 했다. 그저 말 한마디일 뿐인데, 말에 지나치게 많은 의미와 생각을 두고 사는 것은 아닐까? 매번 말을 섬세하게 느끼며 산다는 것이 가끔은 번거롭고 거추장스럽기도 했으나, 이내 말을 좋아하는 사람이라는 사실이 내 삶의 폭을 넓혀준다는 걸 받아들이게 되었다. 말이 내가 볼 수 있는 세상의 채도와 농도를 더 다양하게 만들어준다는 사실에 기뻐하게 되었다. 그러므로 새로운 말이 다가오는 그 순간을 기다리게 되었다. 그런 날이 내 삶에 자주 찾아와 주기를. 이토록 많은 말을 하고 듣게 되었으므로 내 삶은 안도하고 쓸쓸하고 고단하고 미워하고 기쁘고 활기차고 감격스러웠다. 그 말들은 또 다른 세상을 열어주는 하나의 열쇠가 되어 수많은 날을 내게 전해주었다. 언젠가 다시 떠올려 품에 안겼으면 하다가도 어떤 날에는 소리 없이 사라졌으면 하는 기억들, 겨우내 피운 풀 한 포기 위에 내리는 한낮의 봄볕을 닮아 잊히지 않는 기억들, 그 아래 밑줄을 그어 기록해본다. 닿을 수 있어. 파도는 많은 걸 알고 있는 듯 했다. 바다가 숨쉬고 있다는 걸 증명이라도 하듯 쉼없이 움직였고, 그 동작은 왠지 다급하기보다는 여유로웠다. 파도의 미세한 오르내림과 거대하게 펼쳐진 굵직한 동선에 가만히 내 시선을 맡겼다. 시선을 내어주자 파도는 어느새 내 머릿속까지 밀려 들어와 출렁거렸다. 나 역시 생각에 잠긴 채로 바다에 빠져들었다. 홀로 떠난 여행에서 자꾸만 생각이 밀려오는 건 아무래도 많은 걸 알고 있는 파도 때문인 듯하다. 형체와 빛깔을 고정하지 않고 모습을 바꾸는 파도를 보고 있으면 살면서 아쉬웠던 순간들이 문득 떠올랐다. 누군가를 미워하거나 탐탁지 않게 생각했던 감정들이나
어쩔 수 없다고 여기며 충동적으로 저지른 후회되는 일들. 문득 스치고 올라왔다가 울컥하고 또 숨어버리는 사람들. 끝내 완전히 지워지지 않는 아픔들이 파도처럼 머물다 사라졌다. 바다로 향한 건 작년 여름이었다. 혼자서 짐가방을 무겁게 들고 기차에 올랐다. 내 어깨에는 기대와 걱정이 반씩 올라섰는데 그 무게가 짐을 꾸릴 때도 반영되었는지 평소보다 가방의 무게가 더욱 묵직했다. 기차, 해변, 파라솔 같은 단어를 나열하기만 해도 청춘의 이미지가 그려졌다. 사진 속에서 여름을 즐기는 청춘들은 나를 바다로 보내기에 충분했다. 상상만 했던 여름날의 빛나는 장면을 직접 목격하며 마음속으로 그들과 가까워졌고 점차 동화되었다. 해변에 발자국을 남기며 기꺼이 바다로 걸어가는 이들의 자유로움이 타오르는 태양보다 더 반짝였다. 저녁 어스름으로 물든 바다는 한낮과 다른 세상을 만들었다. 어둠이 내린 바다는 등대에 의지하고 있었다. 제 몸보다 훨씬 몸집이 큰 바다를 책임이라도 지려는 듯 등대는 꼿꼿했다. 등대가 있어 나 역시 소리 없는 바다 앞에서 외롭지 않았다. 등대를 향해 수없이 다짐한 나의 결심을 보냈다. 이 결심을 책임져 달라는 응석이 담긴 심정으로 모래사장 위에 서서 신발을 벗고 종일 데워진 모래의 온기를 느끼고 있었다. 밤이 되자 잦아들었던 바람은 더욱 거센 숨을 쉬었다. 밀물과 썰물의 반복, 파도의 형태가 어떻게 될지는 바람에 달려있기에 파도는 무력했다. 모래 위를 오가던 파도는 포말이 숨을 거두는 순간까지 결국 나에게 닿지 못했다. 단 한 번도. 그렇게 내게 도달하지 못하고 허우적대는 파도를 보고 있자니 그 모습이 나와 비슷하다는 생각이 들었다. 결심과 다짐이 무거워 가라앉지 않도록 헤엄치지만 결국은 제자리인 나와 닮은 파도. 그러면서도 물결의 높이에 따라 끊임없이 오르락내리락 하는 파도의 움직임이 애처로웠다. 그러나 내가 파도와 모두 같은 건 아니었다. 나는 파도와 달랐다. 내 모습이 어떻게 될 것인지는 바람과 같은 외부의 작용에 따라 달라지지 않았다. 내 안에 파도를 일으키는 것도 잠재우는 것도 모두 내 몫이었다. 바람이 멈춘 파도는 내게 끝내 닿지 못했지만 나는 언제든 꿈에 닿을 때까지 다시 일어설 수 있었다. 사납고 큰 물결을 만나 휘청거리고 물을 먹더라도 또다시 일어설 수 있다. 오직 내 의지대로. 사실은 꿈이라는 존재는 포기할지 말지를 선택할 수 있는 영역이 아니기에 너울을 만나 거품처럼 연약해지더라도 맞서고 부딪히는 방법밖에 없다. 말없는 파도는 이미 많은 걸 알고 있는 듯 했다. 그새 파도와 울고 웃으며 친해졌는지 광활한 바다가 왠지 소박하게 보였다. 비틀거리면서도 멈춤을 모르고 찬란하게 부서지는 파도를 바라보았다. 여전히 발끝에 닿지 못하는 파도를 보며 나지막하게 읊조렸다. 닿을 수 있어.
오늘도 끝까지 낭독을 들어주신 꿀밤님들께 진심으로 감사드립니다. 굿나잇. 안녕하세요. 오늘도 모든 소란을 잠재우고 당신의 기분을 편안하게 만들어줄 다정한 목소리 이나읍입니다. 오늘 낭독할 작품은 김혜안 작가님의 산문 슬픔이 환해지는 순간입니다. 이 작품은 온전한 나를 만나고 싶은 당신에게 환한 빛으로 기록될 일상의 순간들과 과거의 기억과 감정에서 작별하지 못한 당신에게 충분히 괜찮아 라는 따스한 위로를 건네는 이야기입니다. 낭독을 통해 작가님의 따뜻한 위로와 함께 당신 안에 빛나는 순간들을 발견하고 위로받는 시간을 가지시길 바랍니다. 봄날의 기운처럼 만개하는 빛. 왜 망각의 힘은 슬픈 기억 앞에서만 무력할까? 과거를 떠올리면 자꾸만 어두운 기운이 몰려왔다. 그러다 보면 원망이나 두려움 같은 암흑처럼 짙은 색의 감정이 휩쓸듯이 몰려와 내 안을 차지했다. 버겁고 묵직한 기억들이 내게 진득하게 붙어 있으므로 종종 우울한 날이 찾아왔다. 음울했던 기억 따위는 없었다는 듯이 말끔하게 벗어나고 싶은데 언제까지 지난날에 붙잡힌 채로 살아야 할까? 아무리 모른 척 앞으로 나아가려고 해도 슬픔에서 비롯된 감정은 자꾸만 말을 걸었다. 광활한 곳에 외롭게 남겨져 어둠의 잔영을 복개하고 있는 나를 자주 발견했다. 그때마다 과거와 제대로 작별하지 못했다는 사실을 알았으면서도 안개처럼 모호하게 살았다. 과거를 대하는 나의 태도는 우유부단했고 비겁했고 무엇보다 무책임했으므로 그래서 과거의 편지를 전하고 싶었다. 안부를 묻고 소식을 전하는 마음을 보내고 싶었다. 그건 정말로 다 지난 일이라고. 더는 미련을 두지 않아도 된다고. 체념이나 포기와 같은 약간은 패배의 성격이 묻은 채로 내버려 둔다고 해도 상관없다고. 괜찮아질 수만 있다면, 제대로 흘려보낼 수만 있다면 그걸로 충분하다고 말해주고 싶었다. 그리고 실제로 무엇도 혼재되지 않은 오롯한 오늘을 맞이하고 싶었다. 붙잡지 않고 살아도 되는 기억들은 하나씩 내려놓고 차라리 기록하기를 결심한 날부터였을까. 종이 위에 써내려간 내가 가진 슬픔은 차츰 왜소하고 빈약해져 갔다. 반대로 반갑고 즐거웠던 장면이 번뜩 다가와 눈을 마주치는 순간들이 늘어났다. 어두운 기억 속에서도 시들지 않은 빛으로 남은 순간들이 어둠의 이명 곳곳에 숨겨져 있었다. 둥근 달처럼 밝은 기억이 존재한다는 걸 발견하는 날이면 하루 전체가 더 역동적으로 움직였다. 더 나은 내가 되고 싶다는 결심이 평소보다 높은 고도에 둥실둥실 올라가 요동쳤다. 언젠가 동해로 여행을 갔다가 느린 우체통에 엽서를 붙인 적이 있었다. 1년이나 느리게 배달될 말들을 쓰면서 미래의 시간에 머물고 있다는 기분이 들었다. 이 책에 담긴 원고를 쓰며 오늘도 나에게 닿을 편지 같은 글을 썼다.
과거를 겁내지 않고 슬픔에 동요하지 않고 그런 감정을 가졌던 나를 가만히 펼쳐놓고 글로 썼다. 그러는 동안 내가 가진 상처의 크기가 옅어지고 있다는 뭐라 설명하기 어려운 용기를 느꼈다. 이렇듯 슬픔이 잦아들고 불안을 잠재우는 시간이 포개지다 보면 어느 날엔가 과거에서 반가운 소식이 들려올 것 같다. 비로소 괜찮아지고 나아지고 있다는 봄날의 기운처럼 만개하는 빛이 쏟아질 거라는 답장이 도착할 것만 같다. 소주 한 모금, 딱 한 달이었다. 내가 이런 상황에 나를 아무렇게나 내버려 두고도 용인할 수 있는 기간. 그러니까 다음 날이면 아무것도 남지 않는 술자리에 시간이 어떻게 흘러가든 말든 나를 방치할 수 있는 기간은 한 달 정도였다. 4시간 가까이 버스를 타고 통학을 하는 주제에 막차 시간까지 알뜰하게 챙겨 나름대로 열심히 술자리를 지키고자 애를 썼지만 또렷하게 기억나는 것도 남는 것도 없었다. 심지어 왜 모여서 술을 마시게 되었냐는 야단이 아니라 정말이지 단순히 대학 생활이 궁금해서 하신 엄마의 물음에도 아무런 답을 하지 못했다. 대체 술을 왜 마신 거지? 처음에는 사람들을 따라 아무렇게 마셨다. 겉보기에 멀쩡한 저 투명하고 맑은 물에 대체 뭘 탔길래 사람들은 볼이 발그레해졌고 말이 많아지거나 반대로 느려지기도 했으며 마지막에는 천천히 이성을 잃어갔다. 술을 왜 마시는가에 대한 의구심은 점차 술을 마셔서 뭐하나에 대한 회의감으로 번졌다. 가끔은 기억의 밭이 마음대로 파헤쳐져 군데군데 기억이 구덩이로 빠져나가기도 했다. 그러다 술을 마시고 다니는 그 한 달이 아깝다는 생각에 다다랐다. 아깝네. 아까운 시간이었네. 술을 잔뜩 마신 채 깜깜해진 창밖을 바라봤다. 달리는 버스 안에서 서울 야경을 바라보는데 창문에 비친 사람들의 표정도 나와 비슷해 보였다. 허전해 보이는 눈동자와 비에 젖은 우산처럼 지쳐 보이는 어깨. 집으로 향하는 버스에서 허공을 바라보는 날은 자꾸만 늘어났고 그렇게 술은 내게서 멀어졌다. 내가 기억하는 술의 첫인상은 공허함이었다. 그러나 학생이 아닌 채로 마주한 술은 전혀 예상하지 못했던 모습이 되어 내게 다가왔다. 예전과는 사뭇 다른 국면을 마주하면서 술과의 관계를 다시 맺는 시작점이 되었다. 술이 가진 가장 뚜렷한 속성인 쓴맛이 느껴지지 않게 된 것이다. 비로소 술이 달게 느껴졌다. 술이 있으면 왠지 더 솔직해지고 용감해져서 말수가 늘어나기도 했다. 그래서인지 술자리에서 친해진 사람들과는 더 빨리 친해지는 것 같기도 했다. 모임이나 약속이 없어도 먼저 술을 찾게 되는 날이 늘어났다. 술에 대한 나의 입장이 달라진 이유가 대체 뭘까? 술맛이 다르게 느껴진 이유를 오래 고민했고, 목욕탕에서 유레카를 외쳤다는 아르키메데스의 일화처럼 어느 순간 단번에 깨달았다. 속이 상해야 소주가 달더라고. 어른이 되고 나서는 먼저 술을 찾게 되는 날이 종종 생겼다. 그런 날들의 공통점은 속이 상한 날이라는 것이었다. 적당히 속이 상한 게 아니라 속이 무척
사무치게 상한 날에 소주를 마셔야 달게 느껴진다는 게 내가 내린 최종적인 결론이었다. 술이 달라진 것을 넘어서 주종에 대한 기호가 생기기도 했는데 굳이 맥주와 소주의 포지션을 따지자면 소주의 작은 몸통 뒤에 감춰지지도 않는 맥주를 숨겨두고 싶었다. 적당히 날이 좋고 선선한 날에 맥주가 생각났다면 속상한 날에는 소주를 마시고 싶었다. 소주야말로 인생이 더 쓴지 술이 더 쓴지를 가늠하기에 적합했기 때문이었을까? 맥주를 삶의 어두운 면은 모른 채 해사하게 웃는 상태로 지켜주고 싶었다면 소주는 있는 그대로 인생과 맞서게 하고 싶었다. 응당 인생과 대적할 만한 상대는 시원한 맥주가 아니라 씁쓸한 소주인 것 같았다. 점점 써지는 삶을 기꺼이 소주로 응수하고 싶었다. 술기운이 제법 올라온 채로 밤거리를 걸을 때면 이렇게 어른이 되는 거구나 하고 실감이 났다. 그 감각은 무게감, 책임감, 부담감과 같은 종류의 도저히 정을 붙일 수 없는 감정들이었지만 적당한 긴장에서 우리는 더 좋은 실력을 발휘하듯이 그런 감각들이 나의 잠재된 무언가를 자극하고 깨워줄 것 같았다. 사람들과 소주를 사이좋게 나눠 마시고 나란히 걷는데 어젯밤에 내린 눈이 길거리에 이리저리 남아 있었다. 적당히 해가 드는 곳에 눈은 금세 녹았는데 그늘이 진 곳은 딱딱한 얼음으로 굳어 경직되어 있었다. 행여나 넘어질까 싶어 비틀거리던 발길에 힘이 잔뜩 들어갔다. 술은 땅에 들러붙어 있는 얼음처럼 경직된 일상을 부드럽게 녹여주는 존재라는 생각이 들었다. 사는 게 너무 춥고 쌀쌀맞고 그래서 자꾸만 마음이 경직될 때 찾아오는 반가운 균열이라고 할까? 술이 만들어낸 빈틈을 노리고 스며든 사람들의 온기 덕분에 속상한 마음이 사르르 녹았다. 딱 소주 한 모금만큼의 작고 작은 따뜻함에 기대어 사람들은 조금씩 무장해제되고 서로가 가진 체온을 기꺼이 내밀게 되는 건지도 모른다. 결코 아까워하거나 아끼지 않고서 고작 이 작은 술잔에 담긴 마음이 넘치도록 많았다는 것을 이제는 안다. 아무래도 울적한 날이면 어김없이 쓰고 달기를 반복하는 소주를 한 잔 기울이고 있을 것 같다. 그리고 나면 소주가 건네준 몽롱한 마음을 무기 삼아 심술궂은 날들도 이겨낼 수 있을 듯하다. 어떤 쌀쌀맞은 일도 기꺼이, 아니 기어코 달게 삼킬 수 있을 듯하다. 물론 이런 생각이야말로 쌀쌀한 날씨에 술을 몇 잔 마셔서 술기운을 핑계 삼아 중얼거리는 푸념에 가까운 말이지만 밑줄 친 기억, 말, 사람의 생각이나 느낌 따위를 표현하고 전달하는 데 쓰는 음성기호. 오늘도 얼마나 많은 말 속에서 무수한 시간을 보냈을까. 말이 없는 세상은 상상할 수 없다. 말이 주는 기쁨, 말에 걸어보는 기대, 말을 하기 위한 용기, 말로만 외치는 공허함, 말로 인한 상처, 말은 곧 사람의 마음을 대신한다.
그동안 마주했던 수많은 말 중에서 내 곁에 남아 맴도는 말들을 떠올려 본다. 어떤 말은 어린 시절부터 가슴에 박혀 어른이 되도록 빠져나오지 못했다. 어느 말은 오기와 끈기가 되어 내가 다짐하고 결심하도록 만들었으며 가슴을 두근거리게 하기도 했다. 그러다 입버릇처럼 말로만 반복하던 미래가 어느새 오늘이 되기도 했다. 말은 때때로 숨기고 싶은 속내를 감추는 유용한 수단이 되기도 했다. 누군가는 말 하나에 놓쳤던 꿈을 다시 쥐어보기도 했으며 어떤 이는 뱉은 말을 지키기 위해 자신의 평생을 쓰기도 했다. 말은 목적과 의도가 같을지라도 어떤 단어를 쓰고 어감을 가졌는지에 따라 전혀 다른 의미가 되었다. 사람을 만나 말하기를 좋아하고 게다가 말하는 직업까지 가진 나는 말을 조금 더 세밀하게 들여다보게 되었다. 말이 가진 힘이 무엇인지 궁금했다. 아이들을 가르칠 때 말 하나에 사람의 마음이 얼마나 달라질 수 있는지 얘기하곤 했다. 말을 단정하고 따뜻하게 잘해서 어디서든 호감을 얻고 어여쁨을 받길 바라는 마음으로 본심은 그게 아닌데 아무렇게나 표현해서 괜한 질투와 미움을 받지 않았으면 하는 마음으로 자신을 대신해 줄 말을 소중히 여길 줄 알고 결코 말에 끌려다니지 않으며 제 의지대로 말을 능숙하게 다뤘으면 했다. 날아갈 듯한 환희의 순간도 말로 전할 수 있었으면 인생 전체가 망가졌다는 기분이 들 때도 말 하나에 기대어 무너지지 않았으면 했다. 그저 말 한마디일 뿐인데 말에 지나치게 많은 의미와 생각을 두고 사는 것은 아닐까? 매번 말을 섬세하게 느끼며 산다는 것이 가끔은 번거롭고 거추장스럽기도 했으나 이내 말을 좋아하는 사람이라는 사실이 내 삶의 폭을 넓혀준다는 걸 받아들이게 되었다. 말이 내가 볼 수 있는 세상의 채도와 농도를 더 다양하게 만들어준다는 사실에 기뻐하게 되었다. 그러므로 새로운 말이 다가오는 그 순간을 기다리게 되었다. 그런 날이 내 삶에 자주 찾아와 주기를. 이토록 많은 말을 하고 듣게 되었으므로 내 삶은 안도하고 쓸쓸하고 고단하고 미워하고 기쁘고 활기차고 감격스러웠다. 그 말들은 또 다른 세상을 열어주는 하나의 열쇠가 되어 수많은 날을 내게 전해주었다. 언젠가 다시 떠올려 품에 안겼으면 하다가도 어떤 날에는 소리 없이 사라졌으면 하는 기억들. 겨우내 피운 풀 한 포기 위에 내리는 한낮의 봄볕을 닮아 잊히지 않는 기억들. 그 아래 밑줄을 그어 기록해 본다. 닿을 수 있어. 파도는 많은 걸 알고 있는 듯 했다. 바다가 숨쉬고 있다는 걸 증명이라도 하듯 쉼없이 움직였고 그 동작은 왠지 다급하기보다는 여유로웠다. 파도의 미세한 오르내림과 거대하게 펼쳐진 굵직한 동선에 가만히 내 시선을 맡겼다. 시선을 내어주자 파도는 어느새 내 머릿속까지 밀려 들어와 출렁거렸다. 나 역시 생각에 잠긴 채로 바다에 빠져들었다. 홀로 떠난 여행에서 자꾸만 생각이 밀려오는 건 아무래도 많은 걸 알고 있는 파도 때문인 듯하다.
형체와 빛깔을 고정하지 않고 모습을 바꾸는 파도를 보고 있으면 살면서 아쉬웠던 순간들이 문득 떠올랐다. 누군가를 미워하거나 탐탁지 않게 생각했던 감정들이나 어쩔 수 없다고 여기며 충동적으로 저지른 후회되는 일들. 문득 스치고 올라왔다가 울컥하고 또 숨어버리는 사람들. 끝내 완전히 지워지지 않는 아픔들이 파도처럼 머물다 사라졌다. 바다로 향한 건 작년 여름이었다. 혼자서 짐가방을 무겁게 들고 기차에 올랐다. 내 어깨에는 기대와 걱정이 반씩 올라섰는데 그 무게가 짐을 꾸릴 때도 반영되었는지 평소보다 가방의 무게가 더욱 묵직했다. 기차, 해변, 파라솔 같은 단어를 나열하기만 해도 청춘의 이미지가 그려졌다. 사진 속에서 여름을 즐기는 청춘들은 나를 바다로 보내기에 충분했다. 상상만 했던 여름날의 빛나는 장면을 직접 목격하며 마음속으로 그들과 가까워졌고 점차 동화되었다. 해변에 발자국을 남기며 기꺼이 바다로 걸어가는 이들의 자유로움이 타오르는 태양보다 더 반짝였다. 저녁 어스름으로 물든 바다는 한낮과 다른 세상을 만들었다. 어둠이 내린 바다는 등대에 의지하고 있었다. 제 몸보다 훨씬 몸집이 큰 바다를 책임이라도 지려는 듯 등대는 꼿꼿했다. 등대가 있어 나 역시 소리 없는 바다 앞에서 외롭지 않았다. 등대를 향해 수없이 다짐한 나의 결심을 보냈다. 이 결심을 책임져 달라는 응석이 담긴 심정으로 모래사장 위에 서서 신발을 벗고 종일 데워진 모래의 온기를 느끼고 있었다. 밤이 되자 잦아들었던 바람은 더욱 거센 숨을 쉬었다. 밀물과 썰물의 반복, 파도의 형태가 어떻게 될지는 바람에 달려있기에 파도는 무력했다. 모래 위를 오가던 파도는 포말이 숨을 거두는 순간까지 결국 나에게 닿지 못했다. 단 한 번도. 그렇게 내게 도달하지 못하고 허우적대는 파도를 보고 있자니 그 모습이 나와 비슷하다는 생각이 들었다. 결심과 다짐이 무거워 가라앉지 않도록 헤엄치지만 결국은 제자리인 나와 닮은 파도. 그러면서도 물결의 높이에 따라 끊임없이 오르락 내리락 하는 파도의 움직임이 애처로웠다. 그러나 내가 파도와 모두 같은 건 아니었다. 나는 파도와 달랐다. 내 모습이 어떻게 될 것인지는 바람과 같은 외부의 작용에 따라 달라지지 않았다. 내 안에 파도를 일으키는 것도 잠재우는 것도 모두 내 몫이었다. 바람이 멈춘 파도는 내게 끝내 닿지 못했지만 나는 언제든 꿈에 닿을 때까지 다시 일어설 수 있었다. 사납고 큰 물결을 만나 휘청거리고 물을 먹더라도 또다시 일어설 수 있다. 오직 내 의지대로. 사실은 꿈이라는 존재는 포기할지 말지를 선택할 수 있는 영역이 아니기에 너울을 만나 거품처럼 연약해지더라도 맞서고 부딪히는 방법밖에 없다. 말없는 파도는 이미 많은 걸 알고 있는 듯 했다. 그새 파도와 울고 웃으며 친해졌는지 광활한 바다가 왠지 소박하게 보였다. 비틀거리면서도 멈춤을 모르고 찬란하게 부서지는 파도를 바라보았다.
여전히 발끝에 닿지 못하는 파도를 보며 나지막하게 읊조렸다. 닿을 수 있어. 오늘도 끝까지 낭독을 들어주신 꿀밤님들께 진심으로 감사드립니다. 굿나잇.